열차 운행 중 긴급 상황 발생 시 출입문이며 긴급 전화번호로 알리거나 객실 앞 뒤에 비상 요금은 핸드마이크를 뽑아두면 이번 전화 통화할 수 있습니다. 승객 여러분, 열차에 승차하신 후에는 안전을 위하여 객실 내 손잡이를 잡아주시기 바랍니다. 참 좋은 병원으로 갈 승객은 2번 출구로 나가십시오. 이 역은 열차와 승강장 사이가 넓습니다. 내리거나 탈 때 조심하십시오. This stop is 서부 버스 터미널. 서부 버스 터미널. 대구공업대학교로 갈 승객은 2번 출구로 나가십시오.
사항에 대해 기록사나 공을 공사로 문의해 주십시오. 그리고 가톨릭 대학교 병원 신앙버스를 이용할 승객은 학원식으로 나가십시오. 이 열차는 깨끗한 실내 공기 유지를 위해 공기 정화 장치를 가동하고 있습니다. 앞으로도 안전하고 쾌적한 환경에서 도시 철도를 이용할 수 있도록 최선을 다하겠습니다. 영남 이공대학교로 갈 승객은 1번 출구로 나가십시오. 코로나19 확산 방지를 위해 역사 및 열차에 마스크를 꼭 써주십시오.
National University Education. National University Education. 칠곡정대병원이나 용지 쪽으로 갈 수 있는 이번 역에서 3호선으로 갈아타고 228 왼쪽 운동기념회관 시각장애인 연합회 쪽으로 갈 수 있는 이번 역에서 내려야 합니다.